어, 왜 이렇게 대박이야. 늦어? 어? 왜 이렇게 늦어? 아니, 그게 아니라, 오빠, 응, 오늘 응, 아니, 김행장 애들 있잖아. 응? 김행장. 응, 김행장 애들을 모아놓고 하는 거였어. 응, 어? 응, 그래서 거기 청담동 어딜 다 빌렸어. 응. 근데 한동훈에 윤석열까지 다 온 거야. 진짜? 그래서 아예 다 막아놨어. 나가지도 못해. 아, 대통령이 와서 오기를? 왔어! 미친 새끼네. 그래서 내가 진짜 지금, 그래서 전화 받기도 되게 그러는데, 지금 다 끝나서 지금 나가갖고 지금 온 거니까? 또라이네. 대박이야. 그래서 뭐 하고 한줄 알아? 뭐 너 했어? 이렇게 와가지고 셋이 뭐야 지금 막 술 마시고 뭐, 노래 부르고 그 무슨 뭐 배지 뭐 이런 거 있어. 어? 무슨 대한민국 그 태극기 배지. 어, 태극기 어, 배지 있어. 태극기 배지. 어, 그거 달아주고. 어. 아, 또라이네, 또라이. 나 너무 웃겨. 한동훈도 왔어. 한동훈. 그러니까 또라이지. 야. 자기 술 안 먹었어? 아니 무슨 술을 마셔 거기서. 거기서 공연했어? 연주했지 또. 아가씨들은? 아니 아가씨들은 어, 처음에는 뭐 이렇게 서빙하는 애들이 있다가 다 나갔어. 어, 여자들 없었고 그냥 거기 뭐 사장이 있고 어, 여자들은 없었어 아예. 어. 그 나만 있었어. 거의, 거의. 그리고 밴드 하는 그 도와주는 사람 그 남자 있고 아니, 경호원들도 있었을 거 아니야. 병원들 다 있었지. 또라이네. 야, 토 나올 것 같아. 미친놈이네, 내가 미친놈. 그래서 나 진짜 너무 당황스러워가지고 윤석열이 들어와? 오, 한동훈하고? 아니 한동훈은 먼저 왔어. 김앤장 애들이 어, 오늘 같이 밥을 먹은 거야. 어, 어디 소고기집에서 어, 이 총재랑 어, 뭐 그 밑에 사람들이랑 이렇게 먹었나 봐. 어, 그 인수위 그 사람들이랑. 어, 근데 이제 김앤장 뭐 이렇게 변호사 뭐 어쩌고 저쩌고 이제 처음에 소개를 받았지. 어, 뭐 어디서 그러니까 또 총재가 여기는 서울대 나오셔갖고 저기서 공부하고 있어 막 그러니까 저도 서울대 나왔는데 막 그러더라고. 누가? 김현장 변호사 새끼가. 어, 자기는 한양대 나왔다 그러지, 뭐, 굳이 아니 그 그걸, 나이를 나한테 얘기 안 했어. 왜냐면 어, 그 총재가 자꾸 나 서울대 왔다고 하는데 어, 내가 뭐라고 말을 못 하겠는 거야. 우리 그렇잖아. 자기 씨, 이 새끼는 뭐 나를 알고 그러는지 모르고 그러는지 뭐를 뭐. 그러는 것이. 그러니까 배드카이 나를 서울대 나왔다 거짓말하지도 않았을 거 아니야. 음, 근데 자꾸 서울대 나오셔가지고 저기 이태리에서 공부하고 오신 분이라고 자꾸 그래서 가만히 있었어. 어, 그랬더니 근데 나 연주를 막 듣더니 막 진짜 얘네가 장난 아니게 감동을 받으면서 음, 자기네 그 김행장 거기에 막 음, 그 행사부터 또 완전 음, 초청하고 싶다고 음, 또 명함부터 달라는 거야. 음, 명함 줘도 되냐고 음, 선생님한테. 음, 그래 저 변호사님한테 드려도 된다고. 음, 그래서 주고. 음, 근데 이제 좀 있다가 음, 저기 중요한 손님들도 오실 거니까 음, 여기 교수님은 좀 이따가 연주를 하시면 된대. 음, 그래서 나 알겠다고. 음, 그래서 누가 오나 보다 그냥 했지. 음, 아니 근데 뭐 막 오는데 막 한두 번이 오는 거야. 음, 근데 걔 올 때까지만 해도 좀 조용했어. 근데 음, 막 걔 오니까 이제 갑자기 막 일어나서 막 하더니 아유 뭐 노래 하나 하십시오 뭐 하더니 아니 뭐 우리 첼리스트가 연주부터 한 곡 하고 음, 여보 그래서 첼리스트세요? 뭐 이러면서 막 그래서 그러면은 뭐 그래도 우리 장관님 오셨으니까 그 클래식으로 조용한 거. 음, 그래서, 나 뭐,
그러면 제가 핸델 곡으로 하고 하겠다고 해서 그랬더니 막 좋대. 그랬더니 지 노래 부르더라. 네, 한정훈이? 아, 노래를 불러? 노래 나도 술 한잔 먹고 온 것 같아. 그래서 음. 그랬더니 나중에 윤석열이 오는 거야. 아, 돼지. 야, 나는 진짜 쓰레기들이다, 쓰레기들. 아니 3시간을 놀러갔어. 그 자기 동백 아가씨 그거 하는데 자기도 연주해달래. 윤석열이? 오, 미치겠다. 어. 그래서 뭐 200만 원 받았어. 왜 이렇게 조금 줘? 아, 뭐 챙겨주는 사람도 없어. 그냥 그 총재가 거기 자기 그 보좌관한테 해가지고 입금하라고 해서 200만 원 입금해 준 거 씨발, 처음에. 대통령 앞에서 연주했는데 그거밖에 안 그 줘? 대통령 그 새끼는 팁도 안 줘. 아무것도 돈도 안 써. 그래, 개새끼. 술 존나 먹고. 어, 아, 진짜 나라 어떻게 되려고 그러냐. 개새끼. 진짜 응. 쓰레기다, 쓰레기. 아니, 배지 달아주고 있더라니까, 무슨 태극기? 거기, 사람 몇 명이나 있었는데. 거기 한 30, 한 5명? 아니, 나는 이해가 안 가는 게, 아, 자기가, 내가 지금, 나 너무 혼란스러워. 아니, 자기가 간첩일 수도 있고, 그러니까. 어? 근데, 어, 나만 이제 외부 사람이었잖아. 그리고 거기 사장이랑, 응, 그 밴드 마스터랑, 응, 그리고 뭐 거기 뭐 웨이터 있었을 거고. 어, 그 아가씨는 없었거든. 어, 그래서 내가 씨발 개딸이잖아. 어. 어? 근데 지우라고 했잖아, 그거. 아니, 내가 몰라, 걔네. 근데, 진짜 짜증나는데, 솔직히, 진짜. 아니, 자기가 이상한 게 아니라, 어. 걔들이 미친 거지. 그 내가, 그냥 근데, 그, 총재도, 아, 문재인이 그랬다고 생각해봐. 말이 되냐? 말이 되냐? 그, 내가 그래서 오빠한테 아까 전화 받았잖아. 나라가 근데 그 뒤집어져. 총재님이 그 옆에 계실 때서 다, 그래서 내가 받았어, 음, 전화를. 왜냐면, 음, 오빠 그게 오해서 할 것 같지? 그래서 내가 음, 받아서, 가고 있어, 막 그랬잖아. 그러니까, 음, 아니, 전화 계속 오시는 데서, 아니, 집에서 지금 저 사고 났는 줄 알고, 음, 걱정돼서 지금 계속 전화가 와서 잠도 못 자고 있다고, 음, 그것들이. 음, 그러니, 그럼 빨리 가셔야 되겠죠. 그러니까, 아니, 지금 빨리 나가시니까 금방 나가시면 바로 가시라고. 음. 이 새끼가 집에 가야 가지. 아니, 개새끼가 집에 안 가는 거야. 돼지새끼가. 아, 그래, 진짜 또라이다. 어. 근데 아니, 그 이거를 오빠들, 기자들이나 알면 어떻게 하려고 그래? 근데 기자들은 없더라. 아니, 기자가 당연히 없지. 오늘 같은 날은 뉴시스 그런 애들도 없더라. 딱 변호사들만 있어. 걔 김행장 애들만. 아니, 그러니까 김앤장 애들하고 대통령이랑 술을 먹는다는 게 말이 되냐고. 김행장 걔네 애들이랑 한동훈 딱 대통령, 딱 그러니까 민수희, 미래전략 걔네. 법무부 장관이랑 어, 김앤장이랑 이게 응. 이해관계가 없냐고. 야. 말이 안 되잖아. 말이 안 되지. 아니, 나 깜짝 놀랐다니까, 오빠. 내가 지금 와, 야, 진짜 아, 대박이다. 내가, 대통령이 그렇게 밖으로 돌아다녀도 되냐고. 이 새끼는 지금 얘는 지금 내가 보기에는 얘 큰일 나. 이게 지금 한 번이겠어? 한 번이겠어? 그러니까 야, 맨날 술 오늘 처먹고 얘네 만난 돌아다니는 거겠지? 거야. 야, 막 청와대에 가서 연주하라고 그럴 것 같아. 아니, 청와대는 안 되지. 거기는 막 그 보안 시스템 다 그래? 있고. 그러니까 자기 거기는 좀 그거 해달래. 권리지. 왜 자기 응? 안 해주니? 어? 자기 연주할 때, 어. 그 동백 아가씨 자기 부르겠대. 불러? 연주해달래. 해줬어. 어. 첼로 되게 좋아한다고. 매너는 좋아? 그냥 병신 같아. 한동훈이는? 되게 날카로워. 까가 존나 없지. 쌀 존나 없어. 근데 나한테는 뭐 그런 건 없는데, 그냥 거기서 딱 거기서 분위기. 어. 각 잡고 있는 스타일인데, 어. 그 총재한테는 수월이더라, 그래도. 그래? 나이가 좀 있어서 그런지. 그래도 총재가 장난이 아니네. 어?
총재가 장난이 아니네라고. 그 총재가 장난이 아니야, 음. 보니까. 아우, 막 다 가지고 있어, 막. 그러니까. 다 주물러. 그러니까. 다 주물러, 보니까. 뭐 하는 사람인데. 내가 말했잖아, 이세창 그 총재라고. 아니, 그거 별거 없는 사람인데. 하고, 뭐, 그거 내가 말했잖아, 윤상현. 음. 그거잖아. 그러니까. 그냥 미래 전략 뭐 그거고, 뭐 그냥 그러니까. 이번에 뭐 윤석열 대통령한테 좀 윤석열 되게 한 것뿐이 없고, 아니, 그러니까 그렇게 한 사람인데. 장재원 뭐 이런 애들이랑은 등지고 있고, 그런데 권성동 이런 애들이랑은 아니야, 파가. 그런데도 어떻게 됐든 한동훈하고 지금 윤석열이 김현장부터 한동훈 뭐 그쪽을 뭐 다 가지고 있다고만 보니까. 그러니까 그 총재라는 사람 윤석열 라인을 제대로 갖고 있던데 그러니까. 보니까. 음. 내가 그래서 그랬잖아. 그 윤상현이 당대표 될 수도 있다고. 윤상현이 그러면 윤석열하고 친해? 윤상현이 없었어, 오늘은. 음. 윤상현은 없었어, 오늘. 근데 그 윤상현이 윤석열이랑 윤상현 친한지는 난 모르겠어. 총재인가가 윤상현이랑 친하다고 했지. 총재가 윤석열이랑 친해. 윤상현. 윤상현 오빠 그랬잖아, 오른팔이라고. 거기 그치 윤상현이 맞아 형님 맞아. 형님 하잖아, 총재한테. 형님 형님 하잖아. 음. 말로만 그냥 오른팔이지, 총재가 위야, 윤상현보다. 총재가 몇 살인데? 총재도 나이 많아. 근데 그 사람이 윤상현 형이야. 음. 근데 윤석열도 그 총재한테 함부로 못 하더라고. 음. 네네 이러면서 서로 존댓말 하더라고. 자기한테는 반말해? 아니? 자기한테 존댓말해? 저도 해달라고. 한동훈도 존댓말하고? 또 존댓말 하지 당연히 나 교수님이라고 그러는데. 그럼 워낙 아나무인이니까. 그런 거 없어, 거기서는. 그리고 그 총재 밑에 사람들은 나한테 다 90도로 인사해. 그러니까 그 사람이 딱 완전 나를 다 계속 서울대 나와서 막 그렇게 얘기를 하니까 그 교수님 그러고 그 총재가 나를 교수님 이렇게 그러니까 부르는데 그렇게 거기 대우를 해주니까 그렇지. 이렇게 부르는데 누가 나를 뭐라고 할 수가 없잖아. 자기가 오버해주고 왔네. 완전 오버리고 왔지. 한동훈이 많이 하지도 않았는데 처음에는 계속 해달라고 해가지고 또 막 팔이 아프더라고. 그래서 이것들이 진짜 미쳤나 그랬는데 나중에 좀 아이고 우리 교수님 쉬셔야지 저 뭐 식사는 하셨어요 뭐 그래서 아니 저 식사는 했고 그래서 그럼 과일이라도 드시라고 그래서 그 탄산수랑 뭐 해가지고 먹겠다고 제가 뭐 그래서 이제 먹고 있는데 나중에 갑자기 한동훈 오고 막 그래가지고 손님이 온다 그랬고 연주 그때 좀 해달라고. 거기가 뭐야? 뭐 바야 뭐야? 바 같은데 이게 그냥 오픈바 같은 데를 빌렸어. 음. 그랜드 피아노가 뭐 있고 나 옛날에 막 거기 나가던 데 같은 데 있잖아. 근데 이제 거기는 뭐 연주하고 이런 데는 아니고 그냥 그 밴드 마스터 아저씨가 있더라고. 근데 그 기계가 완전 좋아. 그래서 내가 아까 그랬잖아. 스피커 고쳐야겠네 그랬지. 소리가 너무 좋은 거야. 내 악기 소리가. 그러니까 연주할 만 나지 솔직히. 완전 에코 다 들어가가지고 뭐 그냥 굴러가는 소리인데 일렉이. 그러니까 막 뭐 해달라고 하는데 막 사람들이 다 감동을 받아 막. 김행장 애들이 막 몇 명이나 있었는데? 응? 몇 명 있었는데? 김행장 애들만 30명이 넘어. 엄청 많았네. 근데 거기서도 대가리 내릴만 온 거야. 그 김행장 대가리들. 그 대통령이 미친 거지. 응. 미친 거야, 미친 거. 내가 보기엔. 김행장의 애들이 다 움직이는 거야. 그러니까 대통령 만든 거지. 그리고 한동훈이 딱 오잖아. 그리고 윤석열 오잖아. 응. 다 같은 패야 다.
그러니까 그 말이 안 어머, 나 그래서 되지. 이거를 스마트폰으로 녹음을 해야 되나, 진짜. 내가 이걸 해야 되나, 어? 아, 근데 이거 너무 위험할 것 같아가지고, 어? 자기 국정원이 죽여. 그러니까. 그래서 내가, 아, 이건 아닌 것 같다 싶어가지고, 어? 아니 걔는 그러고 뭐 그런데 참 이해가 안 가네. 믿겨지지 않네. 아니 자기가 어떤 사람인 줄 알고. 그럼 나만 어떻게 보면은 이제 뭐 거기 사장이나 뭐 그런 거는 지내가 그러니까 그랬고, 그 사장이든 오불이든 음. 신한줄 같은 거 안 했잖아. 그렇지. 응? 그러니까 말이 안 되잖아 지금. 이게 지금 걔는 그러고 코미디잖아 코미디. 돌아다니니까. 걔는 딴 데가 그러고 돌아다니는 거야. 그게 코미디잖아 코미디. 아, 세상에 어? 어느 나라 대통령이 그러고 난 사니. 진짜 어이가 없어갖고, 난 오빠, 내가 진짜 어이가 없어서, 아, 내가 진짜 이거를 집에 와서 이거 어떻게 얘기를 해줘야 되지? 자기가 만약에 오늘 동영상 찍었잖아? 아이, 그니까 나 그냥 예를 들어서 생각했어, 솔직히. 어? 근데 내가 솔직히 동영상 생각을 했어. 아니, 자기 진짜 녹음을 찍었으면 해놔놓고 나는 녹취를. 그 탄핵당해. 아, 아, 근데 그게 내가 생각하는데 그게 안 되더라고. 아이 근데 뭐 하지 마 그런 위험한 짓은. 아, 그래, 너무 위험하잖아. 감옥 가지. 아, 또 행사 또, 오늘 또 아 행사에 또 그리고 막 들어오고 막 얘기해서, 네가 안 해도 그러니까 다 될 거야. 네가 안 해도 이거 어, 언제 안 터지겠냐 이게? 아, 그러니까. 아, 어이가 내가, 그래서, 아, 아, 어이가 진짜 없다. 나는 그 대지까지 나올 줄 몰랐다. 나는 그 가발이 나오고서, 아, 그래, 뭐, 변호사들을 모아서 오늘 김행장 애들이라고 해서도 조금 그렇긴 했어. 근데, 아, 진짜 맨날 있는 척하고, 뭐, 막 걔네들 그거 있잖아. 근데 나 총재가 막 이태리에서 공부했다 그러고 막 그러니까. 에이, 쓰레기. 막 서울대 나왔다니까. 저도 서울대인데 몇 학번이냐고 막 이런 식으로 물어보니까. 우리 교수님한테는 자꾸 많은 얘기 하지 마시라고. 그 형제가 중간에 잘하네. 그 총재가 그래서 아니 총재님이랑은 어떻게 하셨어? 걔네가 되게 궁금해 하더라고. 근데 교수님이 너무 젊으셔가지고 그래서 막 그러는 거여서 김건희보다 네가 나으니까. 교수님도 나이가 좀 있으십니다. 김건희도 이게 교수잖아. 그러니까 나이가 좀 있으세요 교수님도. 그러니까 내가 볼 때는 거기 나보다 어린 새끼들도 많거든. 근데 딱 그런 거야. 그래서 근데 어떻게 총재님이랑 어떻게 그러니까. 이태리에서 공부를 하고 계시대. 그래서 인수위 그 의원이 있어. 총재님 완전 모시는 의원이 있어. 그 사람이. 총재님이 여행을 다니시더라고. 그러니까 네. 그냥 그러고 얘기 안 하더라. 나라가 미쳤지. 어떻게 하냐. 응. 큰일 났어요, 진짜. 아, 법무부 장관이 로펌하고 술이나 처먹고. 걔는 다 그냥 가족이더만. 그게 말이 되냐. 그러고, 어? 최강욱 이런 애들한테는 징역형 내야 아유, 되고. 오빠. 걔네는 인간 취급도 안 해. 자, 말도 안 꺼내지만, 그냥 그쪽은 인간 취급도 안 해. 그러니까, 이게 나라가 이렇게 말이 되냐고. 걔 내가 보기에는 진짜 탄핵당할 것 같아. 근데 국민이 병신이라서 그런 거야, 국민이. 그치. 근데 내가 볼 때는 국민들이 진짜 병신이야. 아니, 근데 이럴 줄 알았지. 그리고 그때, 근데 이래도 정신을 못 차려. 그렇지. 그때 어, 한번 그 술집에 들켜가지고 사진 한번 유포된 적 있었잖아. 그래. 어. 그것도 그냥 한 번 된 거지. 맨날 다니는 거였어, 내가 볼 때는. 그러니까 이게 딴 데는 있다 와 온 거야. 그러니까 얘가 응. 청와대에 안 들어간 게 술 먹으려고 안 들어간 거야. 그래. 내가 보니까 청와대에서는 모든 내가 게 다 자꾸 내가 윤상인지 몰랐는데 전화 통화 하더라고.
근데 이거 음. 이렇게, 나도 이렇게 자꾸 온다는데 빨리 이 새끼가 오고 뭐가 와야지 나도 갈 거 아니야. 그래서 내가 계속 봤거든. 근데, 음. 오늘 왜 이렇게, 누가 오는데 이러지? 나도 막 그랬어. 근데, 막 갑자기 막 시끄러지고 막 그러다가 이제 나 갑자기, 뭐, 그 앞에 들어오십니다가 이러는 거야. 음. 그 돼지가 들어오는 거야. 근데 그때가 1시야. 어디서 술 먹고 왔지, 걔. 걔는 술을 먹고 온 거야. 그러니까 어디서 오십니까? 막 이랬을 때, 응? 보니까, 뭐, 어디서, 거기, 뭐, 그러니까, 이게, 거기 경호원부터 다 해서 올 거 아니야. 음. 아유, 그러니까, 얼마나 복잡하겠냐. 그리고 또 오늘 우리가 간 데가 청담동, 그, 무슨, 저기 어디 쪽이, 갤러리아 저쪽이거든? 근데 골목이야. 음. 그러니까 거기 또 차 들어오기 되게 불편한 데야. 음. 그래서 다 그러고 꾸역꾸역 그러고 왔더라고. 그 사장은 누구야? 사장도 이상한 아줌마야. 이상한 아줌마야. 나 모르겠어, 누군지. 막 옛날 배우인가? 모르겠어. 그냥 아줌마야. 되게 옛날 할머니야. 에이, 뭔지도 모르겠어. 인사하러 그냥 그러고 말았어. 미친놈이야, 미친놈. 진짜 미친놈이야. 근데 거기를 그냥 이렇게 빌려가지고 이렇게 하더라고. 아니, 근데 그 대통령까지 왔는데 200을 주는 건 좀 아니지 않아? 아니, 미리 200을 줬어. 근데 그 다음에 더 안 줬어. 그 다음에 뭐, 거기서 현찰을 주기엔 좀 그렇지. 그렇지. 네가 아가씨도 아니고. 먼저 200을 줬고 그냥 그대로 끝났어 그냥. 근데 200이면 나도 그냥 잘 받았으니까. 아, 그래도 자리가 그런데 갑자기 법무부 그 장관, 새끼가 올 줄 알았냐고 내가. 대통령도 오고 법무부 장관도 왔는데. 아니 뭐 그 정도로 나도 그럴 줄 몰랐지. 근데 뭐 대통령 오고 법무부 장관 온 게 아니라 시간이 늦었으니까 나 더 받아야 되는데. 아니 괜찮아. 늦게까지. 네. 뭐 대통령이랑 법무부 장관 대수야? 아니, 걔 뭔 얘기하는데, 걔네. 아니 뭐 내용도 없어. 뭐 나라 얘기는 안 하지. 절대 그런 것도 없고. 그거 하던데 그런 거. 걔네 짠할 때, 음. 음, 뭐, 우리는 하나다, 뭐, 이런 거 있지. 그리고 놀고들이 구호 있는, 외치던데, 구호? 놀고들이 술 마실 때? 진짜 그런 거. 어이가 없- 제가, 여기서 대통령 건배사하고, 컴패스. 건배사하고 갔어. 건배사하고 술 마시고 노래 부르고, 좋다고. 아이, 네. 해토피다, 해토피. 이걸 기자들이 모르겠어? 다 알아. 근데, 응. 원래 뉴시스, 이렇게 김태리랑 이렇게 되게 친하다 그랬잖아. 음. 근데 그 통대도 거기도 전화 통화를 막 했어. 음. 딱 보면은 다 알잖아. 음. 근데 거기 딱 그 주변 인물들이 항상 그 뭐를 하면서 그런 사람들이 껴. 음. 근데 오늘은 못 오게 하더라고. 음. 그런 사람들을. 근데 어떻게 됐든 뭐 윤석열이 술 먹고 돌아다니는 건 다 알 거 아니야. 근데 그 알면서도 그걸 다 모르는 척 하는 거지. 그거를 누가 써. 그러니까 다 알지. 근데 뭐 솔직히 같이 대면은 안 하지. 어이가 없다. 야, 그래도 야, 늙었더라. 그래, 그 머리 닦아지고 그랬지. 나 늙어가지고 진짜. 동훈이는 야만나. 가발이 너무 티나던데. 그래? 예? 진짜. 걔도 나이 늙었어, 보니까. 한동훈도? 음, 한동훈이 나랑 나보다 4살 어려. 그러니까. 음. 걔는 70년대잖아. 73년생이지. 내 후배랑 그러니까, 13년 동기야.
비슷한 거잖아. 그치? 걔는 근데 애가 걔도 늙어 보이더라. 실제로 보니까. 아이고, 한심한 새끼. 어. 그냥 그래봤자 족밥이야. 총재한테 다 고개 숙이더만. 한동훈이도. 아이고, 그냥 다 끝발이야, 다. 내가 보니까 별거 아닌. 아니, 말이 안 되는 거지. 이게 뭐냐고. 이게. 믿어지지도 않는다. 야, 그러니까 김행장 애들 모아놓고 그 술 마시다가, 야, 근데 거기서 그렇게 오지. 그러니까 내가 볼 때는, 참, 이, 뭐, 청대 뭐 이런다고 해도 얘네들이 다 움직이는 게, 응? 자기네가 그냥 다 이렇게 할 수 있는 게 너무 많은 거야. 아니, 그냥 뭐 앞날이 뻔해. 뻔해. 아니, 내가 볼 때는 나라 망하는 걸 얘네가 더 바라고 있어. 왜? 지네 해먹을 게 더 많아, 내가 볼 때는. 아우, 야, 뭐, 수소 이런 걸로 몇 억씩 다, 지금 뭐, 몇백억씩 해먹을 때도 뭐 있다는데. 소송만 있겠어. 아니, 수소. 수소? 어어어. 아니, 수소뿐이 아니라 이제, 아니, 안 봐도 돈 되는 거 다 해먹어, 지네가. 그러겠지. 보니까. 음, 대충 그냥 이렇게 지나가는 듯이 들어도, 내가 들어도, 음. 음. 그냥 박근혜보다 더한 것 같은데. 아유, 오빠. 박근혜 양반이야. 이명박보다 더한 것 같은데. 아, 이명박보다 더해, 내가 볼 음. 때는. 아, 이번 얘네는 지금 그러니까 그 윤석열이라는 청와대 게 안 아니야. 들어간 이유가 이것 음, 때문에 안 들어간 거야. 맞아. 청와대에 들어가면은 술을 그 안에서만 먹을 수 있거든. 그렇지. 그리고 청와대 안으로 들어가면 모든 기록이 다 남거든. 그러니까 그러니까 이, 얘네가 음. 그거를 지네가 다 감시당하는 거를 안 하려고 그러니까 새벽에 돌아다녀야 되거든. 그러니까 김건희도 그 정문 어! 그거 없애고 그런 거야. 야, 부속실을. 진짜. 근데, 새벽에 지금 3시에 이렇게 들어갈 일이야, 집에? 그러니까 진짜 지켜 들어가겠지. 야, 내일 아침 출근하겠지 또. 자빨 자겠지. 그러니까 맨날 늦게 지각하는 거지. 음. 걔 술을 진짜 좋아하네. 술 완전 좋아해. 아니 지지율이 30%가 나오는데 술 아니, 처먹고 그딴 거 신경 안 쓰는데. 걔네들도 신경 안 쓰던데. 형제랑 걔네도 신경 안 쓰던데. 고민도 안 해? 아니, 내가 그래서 그냥 지나가듯이, 요즘 많이 신경 쓰이시겠어요? 음. 그래서, 바쁘죠. 그래서. 아니, 그 지지율이 음. 지금 너무 많이 떨어졌을 거. 아유, 역시 우리 교수님은, 음. 정치에도 관심이 많고, 이렇게, 사람이, 딴듯해가지고, 다 모르는 게 없다. 그래서, 아니, 근데 너무 대통령 지지율이 이 정도면은 지금 너무 빠지는데, 이 앞으로 심각한 거 절대 아니, 하지 마. 아니, 심각한 거 아니냐고 내가 응. 물어봤다? 응. 그래서 뭐랬는지 알아? 왜? 전혀 상관없대. 전혀 없지. 전혀 상관없대. 그래서, 와, 이것들은 진짜 또라이들이구나. 그치. 아니, 근데 법 위에 어떻게 그게 있는데. 정치에 대해서 관심이 많으시니? 아니 뭐 정치에 관심 있어. 그 그래서 뉴스에 내가, 맨날 아니, 저는 나오는데. 그냥, 뉴스 그냥 응. 나오는 것만 읽어요. 그렇지. 그러면 관심 그래서 있어. 그다음부터 더 이상 얘기 안 했어. 그러니까 빨리 트위터 하지 말라고. 됐어. 트위터 몰라, 난 이제. 지 얼굴이 다 들어가 있는데 그걸 왜 모르냐고. 됐어. 트위터 뭐 걔네들, 그런 놓친 애들을 그거 할 줄도 몰라. 너 착각하지 마. 왜? 너 그냥 걔네가 뭐 일반 애들이 아니잖아. 왜 한동훈이 나 조사해 볼 것 같아? 한동훈도 있고 거기 김앤장 애들도 있고 얼굴 다 아는데 아, 그럼 그런가? 바보냐? 하긴 그렇긴 했다. 김영삼. 예를 들어서 하지 말라니까 그렇게 말을 안 들어.
아, 또 김행장 애들이 또 오늘 또 그랬구나. 이 전과까지 다 들였다 봐. 그럴 수도 있겠다. 너 이혼한 것까지 다 알아. 애들은. 어? 국정원을 데리고 있는 애들인데 그리고 검찰 조회하면 다 나오는 건데. 아니 그 댓글로 무슨 올려도 다 잡아가잖아. 왜 그래? 아니 그 트위터 좀 하지 말라고 제발. 아니 알았어. 어떻게 얼굴 까고 하냐 거기 가가지고 윤석열이랑 있는데. 존나 열받잖아. 아니 네가 그거에서 얻는 게 아무것도 없잖아. 아니, 나 지워야지, 또. 네 얼굴 까고 해가지고 나중에 만약에 그 밑에 총재가 되게 난처하게 돼 아, 그러면 그거 완전 난처하지. 완전 뭐냐고 난처. 이게 총재가 지금. 난처하지. 그럼 응, 그치. 총재는 믿고 그렇지. 대통령한테까지 소개를 시켜줬는데 아이고, 성별 때문에 그만해야 되는 거야. 나중에 알고 아, 내가 보니까 오늘 얘 만날 줄 알았어? 그러니까 그렇게까지 윗선까지 그렇게까지 될지 갈지 몰랐지. 모르겠지. 근데 뭐 아, 한동훈하고 윤석열까지 갔으면 그러니까. 너 신현주에 들어가는 건 바로야. 응. 어? 아, 야, 오늘 저기 뭐야 그 저기 미국 그 저 장관 왔는데 그래. CNN하고 애들 다 들어갔는데 응, 어? 응. 저기 대통령실에서 CNN 기자들한테 사진 못 찍게 다 뺏었단다. 그래. 어? 녹음도 못하게 뺏었단다. 서봐. 그래가지고 CNN 기자가 올렸더라. 그림으로 이렇게 그렸어. 병신들. 그러니까 왜냐면 그렇게 뭐가 이제 밖으로 나가면 안 되는 거지. 그러니까. 근데 지금 이렇게 해갖고 되냐고. 아, 내가 있잖아 몇 년 못 간다니까. 아, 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 쟤는. 이게 말이 되는 얘기냐고 이게. 어느 나라 내가 볼 대통령이 이러냐. 때는 어느 나라. 윤석열이, 총재 이쪽은 윤석열이 있어야 되는데. 아니 총재는 윤석열 없어도 돼. 그런가? 그럼 걔는 또 누가 정권 잡으면 국민의힘에서 음. 또 걔한테 가면 돼. 아, 그 걔는 윤상현 그거잖아. 윤상현인데, 윤상현을 일단은 믿는 거야. 지금 이제 그러니까 관계 때문에. 윤상현이가 뭐 저기 윤석열보다 더 정치를 오래 할 거잖아. 어? 아무 그러니까. 상관없다니까. 그러니까. 그러니까 질주로 같은 신경 안 쓰는 거야. 그러니까 자기 동생이라고 윤상현 딱 그렇게 딱 하더라고. 그러니까 윤상현만 신경 쓰면 되지. 그러니까 윤상현만 신경 쓰더라고. 그 말로는 딱 윤석열이 그렇게 탄핵을 하더라고. 당하든 뭔 상관이야. 음. 어차피 누군가에서 윤상현이가 뭐 국회의원 계속 하고. 근데 그래도 또 윤석열 그쪽에서도 형제가 봐주는 일들이 많은 거야. 그러겠지. 그게 있더라고, 보니까. 아휴, 어디야? 사왔어. 여기 이마트? 당장 트위터나 지워라, 제발. 아, 짜증나. 누구 아니, 또, 바보냐. 아, 얘는 무슨 정권이, 응. 걔가 지금 윤석열이 바보라 그러지. 대통령이 왔다 갔다 그러는데 무슨 네 얼굴을 까놓고 트위터를 해. 아니, 내가 지금 뭐 이럴 줄 알았냐고. 나도 몰랐지. 뭐 내가 그랬잖아. 이렇게까지. 윤상현 그때 갔으면 그래도 어떻게 됐던 걔들이 권력의 핵심부인데. 얼굴을 까놓고 계속 무슨 욕하고 있으면 뭐가 되냐고. 그게. 나중에 알아봐. 아, 난 그래도 이재명인데. 아니 그 네 마음속에만 갖고 있으면 되잖아. 그래, 마음속은 갖고 그리고 있지. 막말로 얘기해서 음, 이재명은 안 그러겠지만 혹시라도 이재명이 또 그럴 수도 있어. 우리가 모르게. 그러지 어? 말자. 어? 그러지 말자. 어? 아니 뭐 이렇게 우리가 모르게 어디가 술 음. 먹을 수도 있어. 아, 술 먹을 수는 있지, 당연히. 어. 아, 이제 결이 다르지. 모르는 거야. 싸움은. 그러니까, 이재명을 싫어하는 사람들은 이재명이 그렇다고 생각하고 싫어하는 거고. 아니 이재명이가 술 먹어서 싫어하는 건 아니야. 아까 술을 먹고 그런 걸 떠나서, 근데 그 윤석열이는 다 사람들이 술 먹어서 오해하는데. 싫어하는데 똑같은 짓을 하고 있잖아. 그러니까, 걔는 그래. 그러니까 대통령이 그러니까, 되려면 그러지 말아야 되는데. 정신은 돼지가 와가지고 건배사나 하고, 아유, 그래도 우리가 여자는 뭐가 있어. 없었네. 아, 여자는 싹 내보내고, 아예 없어.
그러니까 그런 거 응. 신경 쓰네. 아, 당연하지. 근데 자기를 어떻게 믿고? 나에 대한 왜 그런 믿음이 있을까? 그거는 믿음이 있는 게 아니라 음, 그냥 별로 신경 안 쓰이는 거야. 신경 안 쓴 것 같아. 원래 대통령을 만나면 청와대에 들어가기 전에 모든 시험원제를 다 해. 아니, 근데 솔직히 거기는 그냥 어, 걔가 맞잖아. 모든 신원조회를 다 하고 가족에서 모두까지 다 해. 정가부터 해가지고 얘가 사상이 어떤지까지 다 하고 어. 그러고 나서 대통령을 만나는 거야. 근데 만약에 자기가 간첩이었어, 예를 들어, 어? 그러면 아베처럼 죽는 거야. 아니, 근데 내가 간첩이기에는, 그 총재가 나를 너무 믿어. 그리고 그 총재 그러니까, 밑에 그 위원 있잖아, 인수위, 음, 그 모시는 사람들 있어. 그 사람들이 나를 완전 교수님하고 나를 몇 번 봤잖아. 항상 그래, 뭐, 공연하고 그때 20대마다 얼굴을 뵀던 사람들이야. 그러니까 나에 대해서 전혀 그런 경계심이 없는 거지. 그러니까 트위터 지우라고 당장. 알았어. 그 말을 안 듣냐. 하지 말라고 했잖아, 얼굴 까고. 음. 나중에 그러다가 무슨 너 청와대 같은 거 행사 같은 거 대통령 행사 갔는데 거기에 무슨 나와가지고 얼굴 나와가지고 사람들이 다 알고 너 무조건 좋아야지. 너 맘찍 그 저기 뭐 리트윗한 거 이런 거 다 안 지워지거든. 응, 안 좋아야지. 그래 그런 거 있으면 어떻게 하려고 그래. 그냥 아니라고 해야지. 말이 되는 얘기를 해. 아니면 그냥 사실은 개딸이었어요, 이거지. 뭐 어떨 거야? 죽일 거야, 살릴 거야. 그런 위험한 짓을 왜 하냐고. 그러니까, 뭐 앞으로 안 하면 되지. 그렇게 지우라고 했더니 며칠을 못 참고 지 얼굴 사진 올리고 왜 그러나 이해가 안 가 난 너. 다만 트위터 재밌으니까 한 거지. 아니 재밌는데 네 얼굴 사진 올리고 뭐하러 그렇게 하냐고. 얼굴한테 주면 되지. 지우라고 했더니 뭐라고 안 지워가지고 오늘까지 이게 또 그러면 뭘. 아니, 그래도 주면 돼. 얼굴 사진. 아니 뭐 가계정을 파가지고 하든지. 왜 뽀뽀 엄마 해가지고 그거 옛날 계정 아니잖아. 아니 그러니까 다 프리티 파일 옛날에. 말고 그냥 무슨 뭐 아이디를 새로 만들어가지고 하든지. 몰라, 그거 어떻게 하는지. 어? 그거 없애기도 힘들어. 그뭐 엘리처럼 미국에 사는 애도 아니고 한국에 사는 애가 어이가 없어가지고 그 조사하면 다 나와. 그건 조사에 뭐 대단한 거라고, 나를. 참, 얘 어이가 없네. 네가 지금 여기 지금 술집에서 만나서 그렇지. 네가 혹시라도 용산 가잖아? 너 그럼 다 조사해. 어? 알았어, 야, 요새. 인터넷 네이버에 댓글 쓰는 것도 잡아가는 애들이야. 나 댓글 완전 많이 썼거든. 그러니까 그것도 잡아가는 애들인데, 개 쌍욕 썼거든. 그 잡아가는 애들인데 걔들이 지금 방심한 거지. 알았어. 집에 다 왔어, 이제. 걔들하고 무슨 예를 한 번 만나는 것도 아니고 일을 계속 할 건데 계속 무슨 얼굴 거고 걔네 욕을 하고 있으면 얼마나 황당하겠냐. 나중에 그건 총재한테 진짜 이거 못할 짓을 하는 거지. 아, 쓰레기들. 피곤하다. 미친. 그 새끼는 맨날 술 그 시간까지 마시고 다닌 것 같아, 내가 볼 때. 당연하지. 내가 볼 때는 기본이야. 근데 이거를 내가 보기에는 민주당에서도 알아. 다 알아. 세상에 모르겠어. 이렇게도 마시고 다니는데 그걸 너 어떻게 몰라? 관심이 없어도 내가 알겠다. 그러니까 내가 보기엔 그러니까 미친놈이라고. 그냥, 아니, 근데 민주당에서도 알면서도 뭐 그냥 말 안 하는 거야. 아니 뭐 터트릴 때까지 가만히 있는 거지. 이게 말이나 되냐고 이게. 아니, 근데 이게 진짜 그냥 아무렇지도 않게 놀고 다니네. 그러니까 걔가 후라이라 그래. 그러니까. 대통령이 뭐 하는 직업인지를 정확히 몰라. 그래서 그래 내가 뺏긴 그랬잖아. 사람이 그러니까. 검찰총장에서 한 단계 올라가는 건 줄 안다니까. 걔는. 그리고 지가
뭐 능력 있는 것도 아니고 다 주위에서 만들어졌으니까. 그러다가 이제 평생 이제 감옥 가는 거야. 응. 이상한 새끼. 한동훈이 그 새끼는 거기 그 지랄 대통령의 측근이라고 하면은 떨어져 다니든지 그래야 되는데 병신 새끼 거기 아니, 가지고. 제가 먼저 왔어. 그러니까 그 미친놈이라고 그 새끼도. 그 새끼 만약에 이게 만약 기사로 나와. 법무부 장관이 응. 김현장하고 술 먹어? 김현정은 이제 잘 그거는데 뭐 한가족인데. 그러니까 만약에 그 기사가 나와. 우리는 식구다 이러고 먹던데. 탄핵. 어? 그래. 탄핵이라고 탄핵. 밥맛 떨어져. 사적 새끼들. 기업하고 법무부장 그러고 조국 죽이는 거 봐라. 이 개새끼들이 사람 새끼들이네 이게. 새끼가 죽인 거 아니야, 개새끼들. 그러니까 지네는 이지랄하고 놀면서. 근데 나는 김현정 애들이 진짜 내가 오늘 얼굴 봤잖아. 음. 아니 근데 진짜 그냥 진짜 공부만 하는 새끼들이네 딱 얼굴 보니까. 그럼 걔네 근데 직원들이 몇백 명 돼. 근데 그 엑기스만 뭐 하는 거야? 거기 걔네가 애들은 몇백 명이야 몇백 명. 네. 애들이 상태들이 보니까 버슬퍼즈를 한 것 같아도 그래서 뭐 공부만 해서 진짜 병신 같은 애들 있지. 진짜 막 그냥 정말 막 1등만 하는 애들, 음. 그런 애들 있잖아, 왜. 딱 학교에서 1등 하는 애들. 그런 그런 애들 애들이 있지. 있잖아. 전혀 세련됨 없고. 한동훈이 그래서 패션이 비슷한가 봐. 그 중에서. 그냥 한동훈 제일 세련됐어. 응, 그 중에서. 내가, 진짜 촌스럽구나, 애들이. 그러니까 왜 왜 그 저러고 사나? 나는 그 생각 들더라. 아니 그러니까 학교 다닐 때 여자 못 만나보고 아니, 그런 애들이야. 눈도 막 병신 같고 막 그런 애들도 있고, 막, 너무 이상하더라, 애들이. 아니, 잘 살 거 아니야. 지금은 잘 살지. 수술을 하든가 일을 막 이러는 애들, 나는 완전 막 대한민국에서 잘 나가는 변호사들 아니야. 음. 한심하다, 진짜. 생긴 것도 보니까. 나 같으면 그렇게 안 살 것 같은데. 찝적된 애는 없었어? 거기서는 찝작 때문에 있을 수가 없어. 그 총대가 있어.